도심을 떠나 구시가지로 갑니다. 호치민의 일상을 만나기에 제격입니다. 골목을 걷다 보면 예스러운 건물들도 많이 보게 되는데요. 대부분 프랑스 식민시대에 만들어진 건물입니다. 호치민은 다양한 시대가 공존하는 도시예요. 수십 층짜리 빌딩도 있지만 이렇게 150년이 넘은 건물들도 현재까지 사용하고 있어요. 건물을 부수고 새로 짓기보다는 고쳐서 사용하고 있다는데요. 덕분에 타임머신을 타고 과거로 돌아간 기분도 드네요. 과거와 현재가 공존하는 호치민의 매력입니다. 그런데 골목 한복판에서 분주한 아저씨. 직접 팬 장작으로 불을 피우시네요. 보통 베트남은 이렇게 길에서 숯불구이 같은 거 식당에서 많이 하거든요. 그걸 하려고 지금 불을 피우시나 봐요. Hả? Đâu phải. Mình ăn cà phê, nhúng cái lò cho nó cháy. 생 원두를 드럼통에 넣고 로스팅을 한답니다. 장작구이는 많이 봤는데요. 길거리에서 장작불에 원두를 볶는 건 처음 봅니다. 게다가 가만히 있어도 땀이 흐르는 습하고 더운 날씨. Hả? Nóng chưa? Nhưng mà sao lại cái này Quen đây rồi, hả? quen rồi. Mà sao lại quen cái này hả? Cái này bao lâu? Tiếng mấy lần, tiếng 20 phút lần. Tại vì không có xài cái này là cái truyền thống ở nhà đó. Truyền thống ở nhà xài bằng thủ công. 이 자리에서만 오랫동안 로스팅을 해왔다는 깜중 이아 씨입니다. 보기에도 오래된 장비는 직접 제작했답니다. 비 오듯 쏟아지는 땀방울에도 묵묵히 자리를 지킵니다. 일주일에 한 번씩 20kg의 원두를 직접 로스팅하고 있답니다. 사실 깜중 이아 씨는 드럼통 로스팅 장인으로 현지 방송에 소개될 정도로 유명인사라는데요. 일부러 찾아오는 사람도 많답니다. Con muốn quay không? Dạ, dạ, dạ. Quay bỏ cái tôi xuống quay. Làm như thế nào ạ? 그냥 돌리기만 하면 되니까 살짝 쉬워 보이기도 하는데요. Thì cứ quay cầm ở đây ngồi xuống quay vậy nè. Một tay thôi. 호기심이 발동해서 도전해봅니다. Nặng lắm. Lại không? Được đó, quay vậy nè. Con có giỏi không? Giỏi. 점점 팔이 아파옵니다. 생각보다 여기 앞이 덥기도 하고 무거운데요? Em á, em con á, con nói toàn thế giới không có ai sai. Rửa tay vô lấy xà bông rồi rửa tay. Này rồi. 금방 까매진 손바닥. 와, 생각보다 무겁고 그리고 불 때문에 여기 앞에 서면 되게 더워요. 이걸 어떻게 1시간이 넘게 하시는 거지? 깜중 이아 씨는 냄새로 로스팅 정도를 파악하는데요. 이제 끝난 걸까요? 갑자기 버터를 넣는데요. 베트남 친구들에게 말로만 듣던 버터 로스팅을 제가 직접 보게 되네요. 진한 원두 향에 고소한 냄새가 더해집니다. 정말 신기한 경험입니다. Nhưng mà cái này làm như này thì có ngon hơn không hay là? Thì làm cái này đương nhiên phải ngon hơn máy rồi. Tại vì xài bằng thủ công thì nó sẽ đều hơn, bỏ bơ vô nó thơm hơn. Xài bằng máy thì không có bỏ bơ vô được, phải bỏ ngoài.
Còn này chút xài rang đó nó chín rồi bỏ bơ vô trong cái thùng luôn. Để hạt cà phê nó hút bơ vô. 베트남에서 흔히 재배하는 로부스타 품종의 부족한 향미를 채우기 위해 버터를 넣는답니다. 이렇게 하면 일반 로스팅 기계보다 훨씬 더 풍성한 맛을 낼 수 있습니다. 여기 뭐인데? Nó thơm và lạ hơn là chứ hơn là cái cà phê mà cà phê phin. Vì nấu ở trong cái bình bằng đất á, nên là cái vị nó sẽ thơm hơn. 알아주는 손님들이 있어 아무리 힘들어도 로스팅 방법을 바꿀 수 없다죠. 잠시 동안 열기를 빼고 나면 찹쌀로 만든 전통 술까지 부어주는데요. 이렇게 장인의 로스팅이 끝납니다. 일부러 향을 위해서 버터와 술을 넣으셨다고 하는데 오 진짜 지금 버터 향이랑 약간의 알코올 냄새도 같이 나면서 되게 향긋해요. 잘 볶아진 원두의 맛은 어떨까요? 오 맛있다. 그냥 먹어도 맛있는데요? 이거 끓이면 진짜 맛있겠다. 정성으로 로스팅한 원두는 카페스어다로 탄생합니다. 융드립으로 내린 커피를 연유 위에 채우는데요. 베트남 여행 가면 꼭 마시게 되는 커피죠. 저도 유학 시절에 하루에 한 잔씩 꼭 마신 커피입니다. 로스팅 장인의 원두로 만든 카페스어다의 맛은 어떨까요? 와 확실히 오랫동안 커피를 로스팅해서 커피 맛이 훨씬 더 고소하고 거기에 버터 향이 그대로 남아있으니까 너무 달아요. 너무 맛있어요. 달달한 맛과 고소한 향이 완벽하게 조화를 이룹니다. 건강이 허락하는 한 이 자리를 지키고 싶다는 깜중 웅이아 씨. Chuối, cái này rất là ngon, rất là đặc biệt. Tôi làm việc như này bao lâu? Bao lâu rồi ạ? Mấy chục năm rồi. Mấy chục năm ạ? 40 mấy năm rồi. 40 mấy năm. 와. 역시 40년의 이 내공이 담긴 맛이 그대로 느껴지네요. 카페스어다로 당을 충전하고 다시 목적지로 향하는데요. 익숙한 광경이 눈길을 사로잡습니다. 저기 머리 자르고 있어요. 옛날에도 길에서 머리 자르는 분들 많으셨는데 아직도 있네요. 거리 이발소의 가격은 저렴해도 헤어스타일이 한정적이라 남자들이 주로 이용하는데요. 보통 할아버지 이발사들이 하는데 여기선 이발사도 머리 자르는 손님도 모두 젊은이들이네요. Anh ơi cho em hỏi, Tại sao lại con đông người như vậy hả? Dạ, bọn em là đang ở đào tạo học viên. À, đào sinh viên. Học viên. Học viên là cắt tóc. Dạ đúng rồi, học viên cắt tóc. Barber. 아, 감독님 수염이 많이 기르신 것 같은데 지금 감독님 공짜로 할 수 있대요. 감독님 잘생겨 주셔야죠. 우리 한국 가셔야 되는데 좀 있으면. 여기 믿을 수 있나요? 아 믿을 수 있죠. 저 베트남에서 오래 살았는데. 공짜라는데 실력은 어떤지 확인해 볼까요? anh này muốn làm đẹp hơn. 원하는 스타일을 자세히 설명합니다. 얼마나 됐어요? 배운 지 얼마나 됐어요? Bao lâu ạ? Cắt tóc bao lâu rồi ạ? 한 1년. 1년 rồi. 오, 경력 1년 넘으셨어요. 믿을만 하겠네요. 걱정이 무색하게 예비 이발사는 망설임이 없습니다. 수염 손질까지 완벽하게 마무리하네요. 오,
잠깐만요. 음료수라도 사줘야 되겠는데. 장기 여행 중이라면 괜찮은 선택지입니다. 외국인 손님도 있는데요. How did you know that's the cut? We just passed by and we actually both wanted to cut our hairs down here because it's an experience and cheaper. And he found it really funny to just get his hair cut on the street. So I said, okay, let's ask. Why not? Yeah. 장기 여행 중에 무료 이발소가 보인다면 도전해보세요. 호치민을 돌아다니다 보면 이렇게 지게를 든 상인도 보실 텐데요. 가인지게라고 합니다. 간단한 음식이나 물건을 들고 다니며 팝니다. 반짱조는 처음 들어보는 분도 있을 텐데요. Cái này ngon không? Nhưng mà chị thích cái này ạ? À, Cái này là 15, chị 20 là con 20 là cái gì ạ? là cũng vậy nhưng mà nó nhiều ăn hơn, nó nhiều cái đây, nó nhiều cái đây. À thế chị cho em một cái 20. 반짱조 20 nha. 만짱존이라는 음식인데 베트남의 간식 군것질 거리라고 보시면 돼요. 호치민의 대표적인 길거리 간식인데요. 라이스페이퍼에 과일과 고기 등을 버무려 먹습니다. 먹기 좋게 잘라둔 라이스페이퍼가 기본입니다. 거기에 각종 토핑을 더하는데요. Cái này gọi là gì? Rau răm, rau thơm. 아, cắt vô cho nó thơm. 이건 라우텀이라고 얘기를 하는데 더 향이 나는 Còn đây là khô 향이 나는 풀이라고 보시면 돼요. Ở đây là muối. 오이. 이건 베트남의 소금이에요. Đây là sa tế. 사떼. 이건 사떼라고 하는 베트남식 고추 기름. Cay á. 이걸 먹으면 살이 찐다고 하시네요. 저도 학생 때 얼마나 많이 먹었는지 모릅니다. 한국 돈으로 1,000원인데요. 가격도 저렴해서 눈에 보이면 무조건 사 먹었죠. 일단 남자애들이 항상 여자애들은 왜 그런 걸 먹어 하고 물어봤었는데 베트남 여학생들의 국민 간식입니다. 약간만 꼬아. 정말 오랜만에 먹는데요. 현지에 와야만 먹을 수 있는 로컬 음식입니다. 색감도 이렇게 주황빛하고 노랑빛이 엮여서 뭔가 식감을 입맛을 확 땡기게 하는 맛이에요. 아버리야. 아주머니는 호치민 시내를 돌아다니며 장사를 한답니다. cái này cô bé nào em nhấc để con bạn em nhấc từ này để con bạn 가인지게가 얼마나 무거운지 궁금해서 감히 도전을 해보는데요. 1, 2 ôi cái này nặng quá ấy của sao ôi có treo cái này như thế nào ạ? 저와는 다르게 가뿐하게 드시는데요. 삶의 내공이 느껴집니다. 우와 저렇게 조그마한 몸으로 저 무거운 걸 어떻게 드시는 거죠? 보기만 했을 때는 하나도 안 무거워 보였는데 막상 들어보니까 저 꼼짝도 못 하겠는 거 있죠?